কও চাইবা কি রইদ উঠছে, আর অউ টান রইদর মাঝে সারা গাঁও আটিলাম। কুনাখানো গিয়া আর কিচ্ছু পাইলাম না। যাই অউ সামনে আরো দুই তিন ঘর আছে, তারা দিলে দিলা, আর না দিলে তো আর বাড়ি যাইমুগি, কিতা করমু আর, কিচ্ছু করার নাই। যাই চাইয়া দেখো, দিনো দুপুরে দুয়ার লাগাইয়া ইতা কিতা করইন, ডাক দেই। কও চাইবা খুলইন না কিতার লাগি? কে গুরে ই দুপুরি টাইমে অত জুরে জুরে দুয়ারো বাইড়ায়? ও বা, কিতা অইছে? ই দুয়ারর মাঝে অত জুরে জুরে বাইড়াইরায় কিতার লাগি? না রে বা, আমার কিচ্ছু অইছে না, বাড়িটা একটু জুরে পড়ি গেছে। কইরাম রে বা, থাকলে আমারে কিচ্ছু দে রে বা। দূর মিয়া, তুমাতান আওয়ার আর টাইম পাও না, একবারে খানির টাইমে আইছো। উবাও দিয়ার। যাই হোক, কতগুনি ফুয়া গরম মাতের, মাতিলাউক, মনো কয় বালা কিছু আনিয়া দিবো আমারে। ই কিতা বা, লোভ দেখি এখান আনিয়া দিলো, বিষয়টা কিচ্ছু বুঝলাম না রে বা। চিন্তা করি চাইয়া দেখরায়নি, যে বাটে আমারে কুদাম মারি কইছে, ঠিক খানির টাইমে আইছি। বুঝা গেছে হে খাসির মাংস আর হরিঙ্গর মাংস খার। হে দুপুরি টাইমে দুয়ার লাগাইয়া হে লোভ খার। হে তো দেখি আর আমার থাকি আরো বড় উপাসী। কিতা করমু আর? ওবার রাস্তাত পানি এফুটা দি আমি ভিজাইয়া খাইমু, কিছু ভর অইবো পেটো। যাইগি আর, ইনো উবাইয়া লাভ নাই। অউ ঘরো মনো অয় পাইমু কিচ্ছু। দেখি চাই আছেনি, ডাক দেই এটা। বুঝলাম না, দুয়ার খুলতে অত লেট করে কেনে? ও মাই গো মাই, মারিলাইছে।